여보, 근데 이 모습이 뭐 같냐면 예전에 유튜브 보니까 은퇴하신 사모님하고 목사님들이 은퇴하신 목사님하고 사모님 중에 시골에 목장처럼 집을 이렇게 하나 지어놓고 그 목장이 아니지 초원 위에서 이렇게 목사님 밤에 일하고 계시고 사모님은 그 집 안에서 펴치면서 찬양하고 계시더라고. 어떤 영상을 보니까 그게 그분에게 노후 같았어. 그래서 보면서 되게 뭐라고 해야 돼, 집도 있고 경찰갈 땅도 있으니까 되게 평화가 보인다. 순간 당신 그거 하고 있는데 지금 우리 젊은데 왜 그런 느낌이 나지?
하나님을 영화롭게 하나님 이렇게 영화롭게
보니까 말라기 4장인가 이렇게 보다가 내가 생각한 거 뭐냐 그동안 그러니까 11조와 봉헌물이라고 써있더라고. 11조만 거론한 게 아니라 너희가 이제 우리가 하나님 앞에 뭘 가져올 때 뭐 저는 것, 뭐 하여튼 안 좋은 것들 하나님한테 갖다 바치면서 일처 하면서 그걸 내가 받겠느냐 그러면서 11조와 봉헌물이라고 써있더라고. 근데 나는 11조만 그동안 봤었거든. 근데 옆에 봉헌물도 써있더라. 그래서 예영이한테 가고 예영아 엄마는 그동안에 왜 11조만 봤을까? 아마 그렇게 배웠는지도 몰라. 만약 11조에 대해서 옛날에 막 이야기하면은 말라기에 나온다고 그래서 11조는 말라기에 있구나. 아니 다른 데도 있는데 근데 왜 옆에 봉헌물도 11조만 거론한 게 아니라 봉헌물까지 거론을 하셨는데 왜 그걸 몰랐을까? 속도로 바뀌었어. 근데 영어도 모르더라고. 그래서 말해줬지. 그러니까 모두 근데 있잖아. 여기서 미가서 여기 찬양이 미가서거든. 여보? 미가서요. 찬양이거든. 근데 여기서는 뭐라고 하냐면 내가 천천히 수양과 번제를 드려도 하나님께 드리는데 하나님께서는 야 네가 공의를 행하고 하나님 인자를 사랑하고 겸손한 너 하나님과 동행하는 것을 내가 원하는 너에게 내가 바란 게 아니냐. 이런 거 보면 또 헷갈리지. 천천의 수양과 번제를 죽게 되니까 내 몸의 열매로서 죽게 받을 그걸 자식을 이러면 재산과 재물을 죽게 드릴까? 내 몸의 열매 자식을 죽게 바칠까? 사랑한 주께서 선한 것을 보이셨나니 하나님 너한테 구하는 것은 공의를 행하라. 인자를 사랑해라. 하나님과 동행해라. 그거 못하고 이거라는 거야. 내가 뭘 다 적으니까.
여보, 근데 컴퓨터 하면은 어. 자기 마음대로 이렇게 배경 설정되는 거예요? 켤 때마다? 맨날 다르던데? 그냥 고정시켜 놓으면 되는데. 그러지 않아? 감